চেক গরইন্যা বলে ইয়াবা চেক গরদ্দে, চেক গরইন্যা ইয়াবা চেক গরদ্দে। ন ফায়। শেষে হদ্দে কুত্তা খুল। খুইল্যে, ন ফায়। শেষে হদ্দে লুঙ্গি খুল। ইতে লুঙ্গি খুলি গেলে হদ্দে, সাব দেখেন, আতে তালি বেহুঁশ অইয়ে বাদে আর কিছু নাই। এডে ন ফায়। শেষে ফিছদি যাই আলমারি খুলি চাইয়ে। এডে ন ফায়। শেষে হদ্দে উঠ। উঠি এরন গরি চাইয়ে। এডে ন ফায়। শেষে হদ্দে, হনো ইয়াবা ভিতরে রইয়ে নি, আঁই চাই দে, তুই উগ্গা হুতানি মার। বেয়াদবি মাফ গরিবা, হুতানি মাইজ্জে দে ব্যাক গরি বাইরে গেলে গালা ছাড়া। তখন শালার পুত শালা, কি করলি, কি করলি? ও স্যার, আপনি বেশি কষ্ট করেছেন তো, এই জন্য কিছু বকশিস করে দিলাম। মাফটা খাই গেলাম, খুশি লাগলাম। আসো, জানা তার ঘর হতে। হাদিস তো আইলে না, খালাইয়ের হাছা আমি হাদিস খারাপ হয়, তোরে দেখাই। ফইত্তে যাবি, আরো যাবি, দিল্লি যাবি, নানুর যাবি, বাসরা যাবি। ভালো তো হাদিস তো আমি মফত মারি দিব দে, বুঝে তোরা খাবি দি। ঠিক কি না, বাতাও না। কষ্ট লাগে না আমার তো? আন্তর্জাতিক চালাক বলে ইয়েল, শিয়াল। ও সে মরি যার গই, খানা ন ফার। লেজ গলাই দিয়ে দে কেঁড়ার গাঁতত। কেঁড়া অইলদে আন্তর্জাতিক বেকুব। ঠিক নে? কেঁড়া বলে ইয়েলর লেজ ইয়ান ফাইয়ারে ফইল্যা মোনাজাত গরের। ও খোদা, কি এবাদত গইল্যাম দে? এত খুশি কেনে অইলি? ফেলেন কেনে গরত গলাই দিলি? আল্লাহ দিলে মেরাজত যাইয়ুম দে না? ইতে বলে মেরাজত যাইয়ুম দে। দশায় উড়ে গিয়ে আরাম দাদা রে। ঠিক না? লেজ ইয়ান ধরি ধরি বলে, খোদা দাদা হইল দে, ফেলেনর সিট বেশি আরাম বুলি আশা না দিয়ে। স্পন্সর গাদি। ইয়েল বলে হয়, বন্ধু, বালা মতো সিটত বয়। তোরে মেরাজত নিবার আগে তিনবার আরাফাতর ময়দান দেখাইয়ুম মানে। ঠিক না? তো দর গরি বলে সিটত বইস্যে। ইতে বলে ফেলেন স্টার্ট দিবি। ইতে বলে দোয়া গরের, এখন মেরাজ আর হমেল আছে, হমেল আছে। দশায় বলে গেছে। ঠিক না? উদ্দি মেডির নিয়ানোর বাদে গাঁতত্তুন নিয়ালাই মেডির উন্নি গলা মশা গরি ধরি, মুচড়িয়েরে চেট্টা গরি, গালর ভুতর গলাই, চোখ হাড়ি, 32 দাঁত দি চাবাই, তই বলে এয়ারপোর্ট পার গরাই। তই বলে গোস্সা করে দোয়া করে, হুয়া, হুয়া, হুয়া। আর গুনে হয় দে, क्या हुआ, क्या हुआ, क्या हुआ? ইতে হয় দে, मैं दिल्ली का बादशाह हुआ, काकरा को एयरपोर्ट पार करा दिया। ঠিক কি না বাবা? না বেটি। আঁরা সাদাসিধা মানুষ তো, ব্যবসা বাণিজ্য চাকরি রই যাই তো, এই সুযোগ তো আঁরার গাঁতত আহলে হাদিসে লেজ গলাই দি হাদিসর নামে। ঠিক না? আহলে হাদিসর নাম হুনিয়েরে মনে গরি দিয়ে একবারে পয়গাম্বরই দিয়ে গই। আহলে হাদিস হয় দে বানফুত বালা মতো আঁর দলত আয়, তোরে পয়গাম্বর বানাইবার আগে আবু জেহেল বানাইয়ুম না। ঠিক কি না? তাবলিগ জমাতরে দুই ফাঁক গরি দিয়ে দে তারা। দেহেতে তবু ইসলামর খেদমত বন্ধ ন অর। আবার সৌদিয়া যাইয়েরে মসজিদর মাধ্যমে তাবলিগ বন্ধ গরের তারা। এই হিন্দি বন্ধ গরি দিয়ো না, আজকে তাবলিগর দুই ফাঁক বেয়াগ্গুন, আবার ভাই ভাই মিলিবার রাস্তা অইয়ে। আলহামদুলিল্লাহ হঅ না। বিস্তারিত হইবার টাইম নাই। বড় বড় আলেম অল আজকের মাহফিলর মধ্যে আইবো, আব্দুল্লাহ আল মারুফ, ফোয়াইবো আইয়ের। আর হন হন বড় বড় বক্তা আছে, কেউ নেবেন। বেশি মানুষ অইয়ুম, আল্লাহ কবুল গরক। আল্লাহ বেহেস্তর মধ্যে নবীর ফোঁয়ারে এইল্যা গরি যাইবার তৌফিক দান গরক। আমিন হঅ, আইয়ো। বৈজ্ঞানিক দৃষ্টিতে মেরাজুন নবী, এক শব্দ ন হইলে সমস্যা। বিজ্ঞানী অলে হয় দে, আরে মুহাম্মদের মেরাজ আমরা বিশ্বাস করি না। কিয়া? হয় দে বা, এক বদনা ফানি যদি ঢালি ফেলার দয়, ফানি এনে কেনা দুঁরা দুঁরি গরি এক জাগাত যাই থিয়াইবো না ন থিয়াইবো? ন মাতর কা? মুহাম্মদে বলে ঢালি দিয়ে দে ফানি, ইন এক জাগাত যাই থিয়াইবার সময় ন অয়। এদ্দুর বড় আসমান জমিন, গ্রহ নক্ষত্র, চন্দ্র সূর্য, বেহেস্ত দোজখ, বেয়াগ্গিন ঘুরিয়েরে বলে নবী আই গিয়ে, ইন ফলে বিশ্বাস গরিবো নি? এত অল্প টাইমত মুহাম্মদ গোটা দুনিয়া কেনে ঘুরলো? ফলে বিশ্বাস করবে, আমরা বিজ্ঞানীরা বিশ্বাস করব না। এই জন্য তারা সওয়াল দাঁত ভাঙ্গা জবাব দেওয়া লাগবে, ঠিক কিনা? ডঁর গরি মাতো না। জবাব দিয়া ফরিবো না ন ফরিবো? ন মাতর কো? এডে যদি মাননীয় প্রধানমন্ত্রী শেখ হাসিনা আইয়ে, সাধারণ গাড়ি বন্ধ রাইবো না ন রাইবো? মানুষজন বেগ্গুন লাইন গরি রাইবো না ন রাইবো? রাস্তা ক্লিয়ার গরিবো না ন গরিবো? শেখ হাসিনা বড় না বিশ্বনবী বড়? দুনিয়ার রাজা বেগ্গুন এক ফাল্লাত দো, এই বড় না বিশ্বনবী বড়? বিশ্বনবী যেত্তে আল্লার দরবারত যার, যে মেশিন দিয়েরে টাইম তৈয়ার অয়, দিন আদ্দে রাইত তৈয়ার অয়, ঘন্টা, মিনিট, সেকেন্ড তৈয়ার অয়, ইবা অইলদে ফলকুল আফলাক, সমস্ত আসমান, উদ্দি যিয়ান আসমান, ইয়ানে ঘুরাঘুরির মাধ্যমে, ইয়ানর ঘুরনর পরিমাণর দ্বারাই টাইম টেবিল তৈয়ার অয়। ইয়ান ঘুরনর কারণে দিন, রাইত, টাইম টেবিল, ঘন্টা, মিনিট, সেকেন্ড। দুনিয়ার বাদশা আইবার সময় মিল কারখানা বন্ধ গরে। দোনো জাহানর বাদশা যেত্তে আল্লার দরবারত যার, ফলকুল আফলাক বন্ধ রাখি, টাইম টেবিল আল্লায় বন্ধ গরি ফারে না ন ফারে? ন মাতর কা? এন্ডিল্লা যদি কোটি বছর যায়, হনো ঘড়িয়ে হইত ন ফারিবো 1 সেকেন্ড গেইয়ে, সূর্যও হইত ন ফারিবো, চাঁদও হইত ন ফারিবো, রাইতও হইত ন ফারিবো, দিনও হইত ন ফারিবো। যে যেদ্দুরত আছিল এদ্দুরত আটকি রইয়ে, মেশিন বন্ধ, 1 সেকেন্ড সময় যাবে না। ঠিক কিনা? ডঁর গরি মাতো না। فلا استبعاد لهذه المعاملة للضيف المكرم. আল্লাহ পাকে বিশ্বনবী আল্লার দরবারত যার, শেখ হাসিনা আইলে সিএনজি বন্ধ রাখে, বিশ্বনবী গেইলে টাইম টেবিলর মেশিন বন্ধ। ঠিক কিনা? ডঁর গরি মাতো না। 2 নম্বর, 2 কোটি 13 লক্ষ গুণ বড় দুনিয়াত্তুন সূর্য। 2 কোটি 13 লক্ষ গুণ বড় দুনিয়াত্তুন হন? সূর্য। ইবা 1 সেকেন্ডর মধ্যে বলে 16 বার ঘুরে, বিজ্ঞানীয়ে হদ্দে। দুনিয়াত্তুন 2 কোটি 13 লক্ষ গুণ বড় অইয়েরে 1 সেকেন্ডে যদি 16 বার ঘুরিত ফারে, সূর্য বড় না নবী বড়? সূর্যর উসিলায় নবী, না নবীর উসিলায় সূর্য? তো এই সূর্য 2 কোটি 13 লক্ষ গুণ দুনিয়াত্তুন বড়, সেকেন্ডে যদি 16 বার ঘুরে, আল্লাহ পাকে বিশ্বনবীর বদন মুবারক, শরীর মুবারকত ইয়াত্তুন বেশি স্পিড দিতো চাইলে ফারে না ন ফারে? হঅ না? আইয়ো। নবী ফবিত্র না আঁর অন্তর ফবিত্র? অন্তর ফবিত্র বেশি না নবী ফবিত্র বেশি? আঁর অন্তর ইয়ান ভাড়া বাদে, পাসপোর্ট বাদে, ভিসা বাদে, প্লেন বাদে, ফত্যেকর অন্তর সেকেন্ডত গোড়া দুনিয়া ঘুরন না ন ঘুরন? ফাইনিত্তুন খিয়াল গর, আঁই ঢাহা গেই গই। খিয়াল গর, আঁই দুবাই, অন্তর ইয়ান দুবাই। খিয়াল গর, সৌদি আরব, এডে। ঠিক না? আঁরার অন্তর বেশি ফবিত্র না রসুলর বদন মুবারক ফবিত্র? সইত্রার ফুয়া রইত্যা মগফারা ঘর, আলিফ বে সবক লই বুখারি ফরাইতো হর। আঁর নান খালাইয়া, আঁর অন্তর যদি সেকেন্ডত গোডা দুনিয়া ঘুরিত ফারে, নবীর বদন মুবারক ইয়াত্তুন কোটি গুণ ফবিত্র। আল্লাহ যদি বদন মুবারক ইয়ানরে সেকেন্ডর মধ্যে কোটি বার দুনিয়া ঘুরাইতো চাইলে ফারে না ন ফারে? ফারে না ন ফারে? عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئی جب بیچ میں پردہ نہ تھی۔ یہ ملن ہے محیط، منہ کو ذرا دیکھیے، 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 شان حبیب دیکھیے، نور علی نور، نور علی نور۔ কেন ফরত গিলে? আর ওয়াবি লাগিলে না? ওয়াবি অলে নবীর নূর ন হয়। আর নূর আলা নূর হই দি। ঠিক কি না? কথা না? نور علی نور، نور علی نور، نور علی نور۔ হষ্ট লাগে না? আর উগ্গা সওয়াল, বিজ্ঞানী অলে হয় দে মুহাম্মদর মেরাজ আমরা মানতে পারি না। কেন? হয় দে মেডিত্তুন আসমান যেদ্দুর উঁচল, আসমানর ফেট ফিট এদ্দুর ডাঁডো, হনো আসমান লোয়া, হনো আসমান ফিতল, হনো আসমান তামা, হনো আসমান স্বর্ণ, হনো আসমান চাঁদি, হনো আসমান মণিমুক্তা, হনো আসমান হীরা জওয়াহর। এত ডাঁডো, এত লোয়া, তামা। ফাড়িয়েরে মোহাম্মদ গেইল কেনে? ইন ফরে বিশ্বাস গরিবো, আমরা গর্ব। বিজ্ঞানী জোয়াব লাইবো না ন লাইবো? এ ন মাতর কা? আঁই হইদ্দে বইন ফুন ন মাতিস। ইয়ান বিশ্বাস গরন যাইতে জিনিস ন, তুই যুক্তির থাক, যুক্তির খোদা মান, ইন ন মানিস। কিন্তু জাহান্নাম এক্কান খাইল্যা, রোডও ক্লিয়ার আছে, এডে গল গই, গল গই। বেগ্গুনে যদি মানস, বেগ্গুন বেহেস্তত যাবি, তারা জাগা ছোড অই যাবি গই, এডে গল গই। ঠিক কি না? বাতাও না। জোয়াব লও। এত ডাঁডো আসমান ফাড়ি গেল কেনে? আঁর নবী চোর না বিশ্ব নবী? নবী চোর অইলে না ফাড়ি যাইবার হতা, শিক মারিবার হতা। হাদিসত লেখা আছে, হাদিসত লেখা আছে, আসমানর মাঝে শাহী গেট আছে। কি আছে? আঁর নবী চোর অইলে না শিক মারি যাইবো। শাহী গেট দি গিয়ে, হাদিসর বিবরণ আছে। জিবরিল যাইয়েরে হঅর, "افتح الباب, দরজা খুলো।" ইন্দি ফেরেশতা অল, গেইটর ফারাদার, 12,000 ফেরেশতা, এক্কান গেইটর ফারাদার। বেগ্গুনর সর্দার ফেরেশতা ইবার নাম ইসমাইল। ইসমাইলে গেইট ন খুলিয়েরে জিবরিলরে ডাক দিয়ে, "من أنت؟" গেইট খুলিবাল্লা হঅদ্দে, তুঁই হন? হঅদ্দে, "আনা জিবরিল, ফেরেশতা জগতর সর্দার।" হঅদ্দে, "আচ্ছা, অনে আঁরার সর্দার ইসমাইল কিন্তু না?" হঅদ্দে, "অয়।" "অনর ফুয়ারে হন, ومن معك؟" হঅদ্দে, "মুহাম্মদ। মুহাম্মদ আছে।" হঅদ্দে, "মুহাম্মদ দে নবী অইবো, ইবা মেরাজত আইবো, ইয়ান খবর আঁরাও জানি। অনরে ইবা আনিবাল্লা ফাটাইয়ে দে না?" হঅদ্দে, "নাম। আঁরে ইবা আনিবাল্লা ফাটাইয়ে দে।" "কেনগরি আইয়ে দে?" হঅদ্দে, "বোরাকর উঅর।" "তই লেগাম হনে ধইজ্জে?" হঅদ্দে, "মিকাইলে।" "তনে কিত্তা লাইগ্গন দে?" "আঁই রসুলর ঠেং চিবিদ্দি।" সুবহানাল্লাহ, সুবহানাল্লাহ। ففتح الباب, দরজা খুলি দিয়ে। আঁর নবী চোর অইলে না আসমান ফাড়িল কেনে ইয়ান হইতে। ইবা তো বিশ্ব নবী, ইবা তো গেইটর মাঝে হাজার হাজার ফেরেশতা অকলরে রিসিভ গরিবাল্লা আইয়ে। ঠিক কি না? ডঁর গরি বাতাও না। আরেকজন কাফের অকলে যারা ন মানের মুহাম্মদর মেরাজরে, তারা হয় দে ঈসা নবী ইন্দি আসমানত উইট্টে, আদম নবী ইন্দি নাইম্মে। তো নাইম্মে দে ইয়ান মানিত ফারর, উইট্টে দে ইয়ান মানিত ফারর, মুহাম্মদর ব্যাপারে মানবি না কেন? ঠিক কি না? ডঁর গরি বাতাও না। আরো বউত হতা। ইয়ার বাদে আল কোরআনর দৃষ্টিতে, আল হাদিসর দৃষ্টিতে মেরাজ বেগ্গিন বয়ান গরি, বিজ্ঞানর দৃষ্টিতে মাত্র নাম ধরি দিয়া না। ইয়ার বাদে বেগ্গিন বাদে মেরাজর ফল নামাজ। অইন্য ফরজ অইবার সময় নবীরে ডাহাইয়েরে ফরজ গরে, নামাজরে ফরজ গরিবার সময় নবীরে লই যাইয়েরে ফরজ গরে। তইলে এবাদতর রাজা অইলদে নামাজ। ঠিক কি না? ডঁর গরি বাতাও না।